আসসালামু আলাইকুম। বৃষ্টি অর আলহামদুলিল্লাহ। আর বৃষ্টির মাঝে লাইটর মাঝে আপনারারে দেখাইরাম, কারণ আপনারা যেলা দেখতা পারইন, অন্ধকার দি দেখাইলে তো আপনারা বৃষ্টি দেখতা পারতা নায়। আর তার যেহেতু দেখাইরাম, মানে কারেন্টর পিলারটা যেহেতু দেখাইরাম, দেখতা পাররানি আপনারা কারেন্টর পিলারর মাঝে মানে কি পরিমাণে আপনার জখরি মখরি লাগাইল আর কি আমরা কই সিলেটি ভাষায়। তো অত ফেসাইল, অত জখরি মখরি লাগাইল, ইন্টারনেটর তার, তারপরে আপনার ডিশ তো এখন আর আগর লাখান নাই, তবে এই যে তারগুলা, ইন্টারনেটর তার, এই বিশেষ করি ইনো, এই তারগুলা যদি সুন্দরভাবে, সুশৃঙ্খলভাবে তাইন তাইন রাখতা বা সুন্দর একটা সিস্টেম যদি করিয়া দেওয়া যাইতো যে ইলা তার জখরি মখরি লাগতো না, তাইলে কিন্তু মানে দুর্ঘটনা, অনেক দুর্ঘটনার হাত থাকিও আসলে মানুষজন বাঁচিয়া থাকতা পারলানে। মানে ওগুলা থাকি দেখা যায় অনেক সময় অনেক দুর্ঘটনা ঘটে। হ্যাঁ, যদিও দেখা যায় অনেক কম, তারপরেও একটা দুর্ঘটনা আস্তা জীবনর কান্নার কারণ অইয়া দাঁড়ায়। সাবধানর মাইর নাই, একটা কথা আছে নানি। আসলে বিষয়টা ওলা। তো বৃষ্টি দেখতা পাররা, এখন গুড়ি গুড়ি বৃষ্টি পড়ের। আমি বৃষ্টি যেহেতু পছন্দ করি, এর লাগি বৃষ্টির ভিডিও করা। আলহামদুলিল্লাহ, আসলে খুব ভালা লাগে, আল্লাহর কাছে শুক্রিয়া। আর শীতর আগে বৃষ্টি, তো শীত পড়বার লাগিও মেবি বৃষ্টিটা অর। তো আল্লাহর হুকুমে ঠান্ডা পড়ি যিবো ইনশাআল্লাহ, আমরা আশা করি। আমরা এই বছর যে অতিরিক্ত গরম গেছে, মানে অতিরিক্ত গরম গেছে এই বছর, 38 ডিগ্রি, 39 ডিগ্রি আমরার সিলেটো আছিল গরম। কিন্তু এখন যে কমছে, এটার লাগি আসলে আল্লাহর কাছে শুক্রিয়া। তো তারগুনতা আপনারারে দেখানির কারণ অইলো, আমার একটা সচেতনতামূলক পোস্ট বা ভিডিওর কারণে যদি আমরার দেশর বিন্দু পরিমাণও একটা, আপনার কিতা কয় এটারে, উপকার অয়, তাইলে আসলে নিজের কাছে শান্তি লাগবো যে আমার একটা ভিডিও বা একটা পোস্টর কারণেও দেশর অল্প অইলেও, মানে কিতা কয় এটারে, মানে অল্প অইলেও উপকার অইছে। তো ইনশাল্লাহ আপনারা কষ্ট করি ভিডিওটা শেয়ার করিয়া দিবা, যেন তাইন দেখরা ভিডিওটা। আর আসলে বৃষ্টি কমি গেছে, আলহামদুলিল্লাহ। বৃষ্টি খুব বেশি সময় অইছে না, কিন্তু তা গুড়ি গুড়ি এখন বৃষ্টি পড়ের। আর লাইটর মাঝে দেখতা পাররানি মশা, আল্লাহ, যত মশা, মশার যে এখন উৎপাত বাড়ছে, ওগুলা লাইটর মাঝে কত মশা। এগুলা কিন্তু ফুক নায়, সব কিন্তু ফুক নায়, লাইটর যে ফুক থাকে সব কিন্তু ফুক নায়, ফুকর লগে মশাও আছে।